नमस्कार నవతరానికి నాంది నవ్య కార్యక్రమానికి స్వాగతం। మన అధికారులు సహ ఉద్యోగులు క్లయింట్స్ నుంచి వచ్చే ఫీడ్‌బ్యాక్ కొన్నిసార్లు ఆత్మవిశ్వాసాన్ని దెబ్బతీస్తుంది। అప్పటివరకు పడిన కష్టమంతా ఆవిరైనట్లు అనిపిస్తుంది। ఇటువంటి విమర్శలు వచ్చినప్పుడు పరిస్థితిని సవాల్గా తీసుకోవాలంటున్నారు నిపుణులు। మనం ధైర్యంగా ముందడుగు వేయాలని సూచిస్తున్నారు। నెగటివ్ ఫీడ్‌బ్యాక్ తో ఆత్మవిశ్వాసం తగ్గే అవకాశం ఎక్కువ। మన నైపుణ్యాలపై దాడి చేసినట్లు అనిపిస్తుంది। అయితే అన్ని రకాల ఫీడ్‌బ్యాక్ కుంగుబాటుకు గురిచేయదు। కొన్ని నిర్మాణాత్మక విమర్శలు మనల్ని మనం మరింత అభివృద్ధి చేసుకోవడానికి కూడా ఉపయోగపడతాయి। ప్రొఫెషనల్ కెరీర్ లో ఇటువంటి విమర్శలు ఉంటేనే నైపుణ్యాలను మరింత మెరుగుపరచుకోవచ్చు। ఏ చోట్ల లేదా ఎటువంటి సందర్భాల్లో వెనకబడ్డామో ఈ విమర్శల ద్వారా తెలుసుకోవచ్చు। వాటి నుంచి బయటపడే విధానాలను గుర్తించగలిగితే ఎదుగుదలకు సహాయపడతాయి। ఇక మరిన్ని ఆసక్తికరమైన విషయాలు తెలుసుకోబోయే ముందు ఇప్పుడు నవ్యలో నయా ట్రెండ్స్ చూద్దాం। హాయ్ హలో, వెల్కమ్ టు నవ్య। ఈ రోజు మనం డైలీ ఆఫీస్ వేర్ వేసుకునే డ్రెస్ మెటీరియల్స్ చూద్దాం। सो फर्स्ट ड्रेस मटेरियल मनम चूसुकुन्नट्लयिते अंडि मनकि वैट कलर कनिपिस्तुंदि। टाप मोत्तम मनकि कनिपिस्तुन्नट्लयिते वैट कलर मीद मनकि डार्क ब्लू कलर प्रिंटेड फ्लावर डिजाइन अनेदि स्टार्ट चेसि एंड चेशारु। अंड मध्यलो कूडा मनकि लाइन वाइज लो अंटे मनकि कॉलर शेप दग्गर मनकि नेक दग्गर नुंचि इक्कड वरकु कूडा मनकि मोत्तम डिजाइन अनेदि मोत्तम मनकि डार्क ब्लू कलर बॉल्स तो स्टार्ट अय्यि एंड अवुतुंदि। अंड मनकि ई टाप कि वच्चेसि पैंट कूडा मनकि प्लेन पैंट अनेदि इच्चारु। दीनि मनं प्लाजो किंद कुर्तिंचुकोवच्चु लेदा अनुकुंटे मनकि लेगिंग शेप लो कुर्तिंचुकोवच्चु। दीनि मीदकि ई पैंट कंटे मनं लेगिंग्स कूडा यूज चेसुकोवच्चु अंडि। अंड दीनिकि मनकि चुन्नी कूडा मनकि डार्क फ्लोरल प्रिंट लो मनकी चुन्नी अयिते इच्चारु। मनकी चुन्नी कूडा चूडडानिकि चाला बागुंदी। चुन्नी अयिते हाइलाइट गा कूडा कनिपिस्तुंदी। अंड ई चुन्नीनि मनकी मोत्तम डार्क ब्लू कलर मीद अंड लाइट ब्लू कलर लाइन्स अनेवि वच्चायि। अलागे वैट कलर फ्लावर्स अनेवि वच्चायि। किंद कूडा मनकी चुन्नी किंद कूडा मनं चूसुकुन्नट्लयिते मन की लाइन वाइज डिजाइन अने स्टार्ट डार्क ब्लू कलर्स तो समथिंग फ्लोरल डिजाइन प्रिंटेड डिजाइन अने मन की चूडान ड्रेस मटेरियल चाला बहुत काटन वेर का यूज ऑफिस को ईजी का वेसको। सो इला ड्रेस मटेरियल मरी चुदा। सो नेक्स्ट मटेरियल मन चूस मोतम सिल्की कहते मन की कलर कांबिनेशन चाला बहुत। मध्य मन की थ्रेड वर्किंग अने राइट कलर अलग मन इच्छा। मध्य मन की फ्लावर डिजाइन अने फ्रंट पार्ट बैक पार्ट सेम मन अदे डिजाइन अच्छा। दी पैंट मन की सेम टॉप मन की विधि पैंट टाप मन के कलर कांबिनेशन डिजाइन कहो सेम अदे कांबिनेशन पैंट मन की इच्छा। अंड दीन चुन्नी सेम मन की टाप विधा मन कलर कांबिनेशन डिजाइन कहो सेम अदे डिजाइन तो फ्लावर डिजाइन तो वाइट कलर लाइट रेड कलर ब्राउन कलर तो मन की यूजार अंड फ्रंट पार्ट बैक पार्ट सेम मन की फ्रंट पार्ट विधा बैक पार्ट सेम मन अदे विधा क्रेस मेटीरियल मोतम। सो इलांट कलेक्शन मरी चूदा। नेक्स्ट ड्रेस मटेरियल मन चूस स्काई ब्लू कलर कॉटन स्काई ब्लू कलर मैद व्हाइट कलर थ्रेड वर्क अने मन हाइलाइट चेसर। नेक दर मन की राउंड नेक अने मध्य थ्रेड वर्क मोतम मन की अंत नेक शेप दर मन की थ्रेड वर्क मोतम व्हाइट कलर थ्रेड वर्क अने स्टार्ट सेंडर। मन की बॉटम पार्ट मन चूसक मन नार्मल का प्लेन का मन फ्रंट पार्ट विधा डिजाइन इच्छा सेम अदे डिजाइन इच्छा अंत फ्लावर्स डिजाइन इच्छा स्टेम्स डिजाइन इच्छा लीव्स डिजाइन इच्छा। अंड किंद मन चूस हैंगिंग्स मन की व्हाइट थ्रेड्स इच्छा इवे मन की हाइलाइट टॉप मोतम मन की हाइलाइट अंत मन की नेक पार्ट मन की विधा वैट थ्रेडिंग इच्छारो मन की बॉटम सेम अदे विधा नैक् इच्छा। अंड दी चुन्नी मन चूसक नैटेड चुन्नी इच्छार है। चुन्नी मन की हाइलाइट ड्रेस मेटीरियल मोतम मन की चुन्नी की वैसे मन की वैट कलर थ्रेडिंग डिजाइन अने स्टार्ट एंडार। अंड दी एंड चूसक फ्लावर डिजाइन मध्य डार्क ग्रीन कलर फ्लावर्स डिजाइन अंटे व्हाइट कलर थ्रेड फ्लावर डिजाइन मन की मध्य ग्रीन कलर कांबिनेशन अने। सो चूडा चाला बहुत। अंड चुन्नी एंडिंग्स मन की एजेस मन चूस हैंगिंग्स मन चूस टॉप मन की विधा हैंगिंग्स इच्छा सेम अदे विधा व्हाइट कलर थ्रेड डिजाइन तो हैंगिंग्स अने। अंड दी पैंट मन चूस मन की टॉप विधा कलर कांबिनेशन अत पैंट सेम अदे विधा कलर कांबिनेशन अच्छा काटन वेर काबी ऑफिस मन ईजी का चला बहुत कुर्ती अच्छे मत। सो इलांट कलेक्शन मरी चूदा। सो नेक्स्ट ड्रेस मटेरियल मन चूस ग्रीन कलर ग्रीन पट्टू कलर मन कम मन चूसक गोल्ड कलर फ्लावर्स अंत ग्रीन ग्रीन कलर मैद गोल्ड कलर पट्टू फ्लावर्स अने मन कीव डिजाइन मन कहीं मन की पट्टू डिजाइन मन की हाइलाइट डार्क ग्रीन कलर की पट्टू कांबिनेशन अने ऐडे चाल सूपर ऐसी। अंड नैक् दर मन चूसक मन की नार्मल का बॉक्स शेप मन की अंड इकड मन फ्लावर डिजाइन अने मोतम ओवराल टाप मोतम फ्रंट अंड बॉटम सेम अदे डिजाइन अच्छा। अंड एंड
పార్ట్ మనకు వచ్చేసరికి పట్టు డిజైన్ అనేది హైలైట్ చేస్తూ మ్యాంగో షేప్స్ ఇచ్చారు, అలానే హాఫ్ కలర్ ఫ్లవర్స్ ఇచ్చారు. అలానే ఇక్కడ కూడా మనం చూసుకున్నట్లయితే మనకి ఫ్లవర్స్ ఇచ్చారు. మొత్తం ఎండింగ్ పార్ట్ అనేది మాత్రం టాప్ మొత్తంలో ఎండింగ్ పార్ట్ అనేది మాత్రం హైలైట్ చేశారు మనకి. ఇక్కడ సేమ్ పట్టు డిజైన్ని ఇక్కడ కొంచెం లైన్ వైజ్గా హైలైట్ చేసి ఇచ్చారండి. అండ్ ఈ డ్రెస్ మెటీరియల్కి మనకి చున్నీ వచ్చేసి చాలా బాగుంది. చున్నీ అయితే మనకి చాలా సిల్కీగా కనిపిస్తుంది. అండ్ ఈ చున్నీకి కూడా మొత్తం ప్లెయిన్ చున్నీ మీద చెంకీస్ అంటే గోల్డ్ కలర్ చెంకీస్ అనేవి అతికించారు. అండ్ దీని ఎడ్జెస్ పార్ట్లో మనం చూసుకున్నట్లయితే, చున్నీ ఎడ్జ్ పార్ట్లో మనం చూసుకున్నట్లయితే మనకి టాప్లో మనకి ఏ విధంగా అయితే ఫ్లవర్ డిజైన్ ఇచ్చారో, బట్ ఇక్కడ సింపుల్ ఫ్లవర్ డిజైన్ అనేది ఇచ్చేసారు. అండ్ కింద కూడా మనం చూసుకున్నట్లయితే హ్యాంగింగ్స్ దగ్గర మనకి మౌంటైన్ షేప్లో చిన్న చిన్న గోల్డ్ కలర్ మౌంటైన్ షేప్లో అని ఇచ్చారు. అండ్ దీనికి ప్యాంట్ కూడా మనం చూసుకున్నట్లయితే ప్లెయిన్ కలర్ ప్యాంట్ అనేది ఇచ్చారండి. టాప్ మొత్తం మనం చూసుకున్నట్లయితే డ్రెస్ మెటీరియల్ మనకి ఏదైనా పెళ్ళిళ్ళకి వెళ్తున్నప్పుడు వేసుకోవచ్చు, ఈవెంట్స్కి వెళ్తున్నప్పుడు వేసుకోవచ్చు, కాలేజ్లో ఏదైనా పార్టీ ఉన్నప్పుడు వేసుకోవచ్చు. చూడడానికి అయితే చాలా బాగుందండి ఈ డ్రెస్ మెటీరియల్. సో ఇలాంటి కలెక్షన్స్ మరిన్ని చూద్దాం. సో నెక్స్ట్ డ్రెస్ మెటీరియల్ మనం చూసుకున్నట్లయితే ఎల్లో కలర్ కాంబినేషన్లో మనకి నెక్ దగ్గర మనం చూసుకున్నట్లయితే మనకి వి షేప్ నెక్ అనేది ఇచ్చారండి. అండ్ దీనికి మనం చూసుకున్నట్లయితే బ్రౌన్ కలర్ చెంకీస్తో హైలైట్ చేశారు. ఫ్లవర్ డిజైన్స్ మీద బ్రౌన్ కలర్ చెంకీస్ అనేవి హైలైట్ చేశారు. ఈ డ్రెస్ మెటీరియల్లో మొత్తం మనం చూసుకున్నట్లయితే ఈ ఎల్లో కలర్ కాంబినేషన్లో బ్రౌన్ కలర్ హైలైట్స్ అనేవి చాలా హైలైట్గా కనిపిస్తున్నాయి. అండ్ ఈ బ్రౌన్ కలర్ హైలైట్స్కి ఫ్లవర్స్ యూజ్ చేసిన కలర్ కూడా మనకి లైట్ గోల్డ్ కలర్ ఫ్లవర్స్ మీద బ్రౌన్ కలర్ చెంకీస్ అనేవి మనకి హైలైట్ చేస్తూ కనిపించిందండి. అండ్ లీవ్స్ ఇచ్చారు, అలానే ఫ్లవర్స్ కూడా ఇచ్చారు. అండ్ మధ్యలో మనకి లైన్ వైజ్లో మనకి మొత్తం లైన్స్ ఇచ్చేసి లైన్స్ మీద కూడా మనకి సేమ్ అదే విధంగా బ్రౌన్ కలర్ చెంకీస్ అనేవి అతికించారు. అండ్ ఈ డ్రెస్ మెటీరియల్కి బాటమ్ పార్ట్ వచ్చేసి మనకి మొత్తం ఈ పార్ట్ టాప్ పార్ట్ మొత్తం కూడా మనకి ఎల్లో కలర్ మీద లైట్ గోల్డ్ కలర్ ఫ్లవర్స్ అనేవి హైలైట్ చేశారు. అండ్ దీనికి ఎడ్జ్ పార్ట్లో మనకి అంటే బాటమ్ పార్ట్లో వచ్చేసి మనకి ఒక లైన్ వైజ్లో లైట్ గోల్డ్ కలర్ లైన్ వైజ్లో థ్రెడ్ వర్కింగ్ అనేది జరిగి కింద కూడా మనకి ఫ్లవర్స్ అనేవి ఇచ్చారు. అండ్ దాని కింద కూడా మనకి నార్మల్గా ఒక చిన్న మౌంటైన్ షేప్లో డిజైన్ అనేది స్టార్ట్ చేసి ఎండ్ చేశారండి. దీనికి మనకి చున్నీ చూసుకున్నట్లయితే ఒక పట్టు చున్నీలా కనిపిస్తుంది. దీన్ని మనం చూసుకున్నట్లయితే వన్ సైడ్ వేసుకున్న సరే ఈ చున్నీ చాలా అందంగా కనిపిస్తుంది. సో ఈ చున్నీకి మనకి టాప్లో ఏ విధంగా అయితే డిజైన్ ఉందో, అంటే గోల్డ్ కలర్ ఫ్లవర్స్తో ఏ విధంగా అయితే డిజైన్ ఉందో, సేమ్ అదే డిజైన్ మనకి చున్నీ మొత్తంలో కూడా ఇచ్చారు. సో ఈ డ్రెస్ మెటీరియల్ అయితే మనకి పార్టీస్కి కానీ ఫంక్షన్స్కి కానీ ఆఫీస్కి వెళ్ళే వాళ్ళు, ఆఫీస్లో ఏదైనా ఫంక్షన్ జరిగినా పార్టీస్ జరిగినా ఈజీగా వేసుకోవచ్చు అండి. చూడడానికి అయితే చాలా బాగుంది. సో ఇలాంటి కలెక్షన్స్ మరిన్ని చూద్దాం. సో నెక్స్ట్ మనం బ్లాక్ అండ్ వైట్ కలర్ కాంబినేషన్లో డ్రెస్ మెటీరియల్ అయితే చూస్తున్నామండి. దీనికి మనం బ్లాక్ కలర్ కాటన్ టాప్ మీదకి మనకి వైట్ కలర్ థ్రెడ్డింగ్ అనేది కనిపిస్తుంది. స్టార్టింగ్ అంతా కూడా నెక్ షేప్ మొత్తం మనకి రౌండ్ కలర్ నెక్ అనేది ఇచ్చేసి మనకి థ్రెడ్డింగ్ మొత్తం టాప్ అంతా కూడా మనకి థ్రెడ్ వర్క్తోనే స్టార్ట్ చేసి కంప్లీట్ చేశారు. ఇక్కడ ఎండింగ్ కూడా మనకు వచ్చేసి డిఫరెంట్ డిఫరెంట్ కలర్స్తో ఫ్లవర్స్ అలానే సర్కిల్ షేప్లో కూడా మనకి థ్రెడ్ వర్కింగ్ అనేది స్టార్ట్ చేసి ఎండ్ చేశారు. అండ్ ఈ టాప్కి ఎండింగ్ వచ్చేసి మనకి ప్లెయిన్గానే ఇచ్చేసారండి. టాప్ మొత్తంలో కూడా మనకి అక్కడక్కడ ఆల్టర్నేట్గా ఫ్లవర్స్ ఇచ్చారు, అలానే స్టెమ్ లాంటిది ఇచ్చారు, లీవ్స్ లాంటిది ఇచ్చారు, గ్రీన్ కలర్తో లైట్ పింక్ కలర్తో ఆరెంజ్ కలర్తో మనకి స్టార్ట్ చేసి ఎండ్ చేశారు అక్కడక్కడ ఆల్టర్నేట్గా. అండ్ ఈ టాప్కి ప్యాంట్ వచ్చేసి కూడా మనకి ప్లెయిన్ ప్యాంట్ అనే చెప్పుకోవాలండి. అండ్ దీనికి చున్నీ అనేది కూడా చాలా హైలైట్గా కనిపిస్తుంది. మనకి మొత్తం నెట్టెడ్ చున్నీ అయితే ఇచ్చారు. ఈ బ్లాక్ కలర్ నెట్టెడ్ చున్నీ మీదకి మనకి వైట్ కలర్ ఫ్లవర్స్ అనేవి థ్రెడ్ డిజైన్ అనేది ఇచ్చారు. అండ్ ఈ చున్నీకి ఎడ్జ్ పార్ట్స్లో మనం చూసుకున్నట్లయితే మనకి మ్యాంగో డిజైన్ అనేది వచ్చింది, ఫ్లవర్ డిజైన్ అనేది వచ్చింది. ఆల్టర్నేట్గా మ్యాంగో డిజైన్ ఆల్టర్నేట్గా ఫ్లవర్ డిజైన్ అనేది ఆల్టర్నేట్గా వచ్చింది. డిఫరెంట్ డిఫరెంట్ కలర్ థ్రెడ్స్తో కూడా గ్రీన్ కలర్ యూస్ చేశారు, రెడ్ కలర్ యూస్ చేశారు, అలానే మళ్ళీ గ్రీన్ యూస్ చేశారు. ఇలా డిఫరెంట్ డిఫరెంట్ కలర్స్తో అనేది చున్నీ మొత్తం కూడా హైలైట్ చేశారు. సో దీన్ని మనం ఆఫీస్కి కూడా యూస్ చేసుకోవచ్చు, లేదంటే ఏదైనా చిన్న చిన్న పార్టీస్కి కూడా యూస్ చేసుకోవచ్చండి. సో చూసారు కదా లేటెస్ట్ డ్రెస్ మెటీరియల్ కలెక్షన్స్, మరో సెగ్మెంట్లో మళ్ళీ కలుద్దాం. చూసారు కదా నయా ట్రెండ్స్. ఇప్పుడు నవ్యాలో చిన్న విరామం తీసుకుందాం.